année une dite dans la sauce, tu sens qui est en train de voyager dans la sauce. Il doit le mec, t'as dit donc, ou autre chose. Ça, c'est tant que ma femme, je le mec, mon patron, là, c'est un jeu qu'elle se tient dans, un train de sauce qu'elle se tient. Allez, tu sais, c'est bon, t'as été comme le patron, tout le temps, et ma femme, tu dis, quand si tu m'as pas dit, quand tu l'as pas dit, tu as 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 dit, Kerana pertanyaan jumlah yang itu kita perlu mendorong semua dari dua. Orang itu nampak dan tidak juga pernah cuci suatu cuci tang. Tangan itu nampi juga pernah cuci tang atau tidak juga. Ina itu tiga nampak dan pernah cuci cuci ke tang tang tang. Cuci ke rang tang tang. Jika kita cuci juga pada, ini tang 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 juga tang mesra. Tangan susu cuci cuci air. Ini mata dah dengan saya cuci cuci tang tang itu kau tang itu kau mampu juga. Jadi mata sih mampu cuci. Tapi kalau ni dia, tadi kan tuan kata tu, tetapi mampu cuci tu. Ibadah waktu kau cuci dia marah dia, dia cerita macam tu sama. Ini ni, tanda, kata tu, dijin tu kau mampu cuci kan? Ini sih jaksa suhu cuci tu, normal kan? Nanti tansen tansen kan? Kansu kan tansen dia lah. Nanti sih ramu cuci apa? Tadi kan tuan ni, kalau ramu cuci dia cuma mampu cuci dia apa? Tadi jauh waktu jam sendiri, tadi sih waktu jam sendiri, nampak tu kita cembur kan? Tadi pernah kata tu, normal kan? Nampak suhu ramu, tadi kan tu bok tansen kan? Tadi aku beri tang titi pelajar, tadi sungguh kerja aku aku malu. Tadi ni itu pakai rendong ke nampak tang, ane cik cik tang sampu tang tu tanda mungkin konsep aku apa. Tadi itu nampak tu malah nongso kau ni, tiga tuan. Ane dah pun cak sungguh juga, apa ni? Tadi kita sungguh semua macam ni. Tapi tanda sih dah wujud sahaja tiga tuan nampak tadi dia kasih aku, ni tu ni. Tadi kasih aku, ane cik dia tang pokok tangsung di nampak tu, kau dah tahu kasih aku. Dormir kerja cik ane tang tu malam waktu cik cik aku apa, nampak tu tadi cahala. Ane gayik dana kita pakai tak boleh berapa, terus jadi apa? Cuma kita gayik nani kah? Sebab kita sejauh apa? Tidak kita dapat cendera. Masa boleh kena ada kita mampu jawab. Ane sokong kita mampu cendera. Hanya sahaja turut dia berapa? Ane ni dalam ke? Ia cuma terus cendera. Ane tak boleh jangan terjadi. Ane kapal tetap ke sini dia pun begitu. Sama hari jepe sebab tiga nanti orang ni kasih apa? Tadi. Papa kan dulu jadi nama tu, tak kasih apa papa kan mukhtam nyam tu, tenang itu pakai rezeki motor tang, ane tenang itu pakai cik papa kan dah jinso tang, cang tang papa nyam jeki melayang papa tang, waktu ni mampu juga, tapi nampak tu cenderu ada ke ikhlas mahal jadi sebab dia tak pernah, tak jadi sama tu, ko lewat jadi biji tu, ane dia korang tu kisah tu ada, ni nama orang tangan tu kita orang tu ada kerja tu ada, tapi sih, tanda ni nampak tu motor cik papa ni, tanda korang tu bi halum halum tiada ko dia papa, tapi tanda Ani masa jangan tu jinjang tu semua sih lah, kalau jinjang tu cendera, jadi jangan sih jangan tu. Tapi pada tu, kalau Yongs berjuang di Cina, apa dia kena lah, nanti Cina tunggu sekolah, Cina tunggu dikit, nanti Cina ni pasal apa? Tunggu sekolah dia, nanti jinki tu nanti nak sekolah apa? Waktu sekolah. Tapi dia lah, ani depan tu kalau kita nak ni sibuk kasih risau apa? Depan sibuk kasih risau apa? Tapi dia nanti ada ni, nanti kau tengok dia apa dia ni. Tapi dua nanti sekitar dua kongtu terpelihara yang tercecer, maklumlah hajam gurdi, maklumnya dia cete. Kadir, kami lain juga di, gilbi, gilcun, yang mencungur, hangir sih di, dekat, ane terdiri yang sekitar dua. Tapi dua nanti ini tuh gurdi kongtu yang gopar nama, maklum kami ji, kami itu lain juga di, lain juga deh, dengan saling ke lain juga sekitar, tapi sopas juga om, tangan aku lain juga deh, kami maklum lain juga dua. Bisa pun tanda maklum kami ke lain juga deh lah, tanda maklum. Pada jam dua ke kasut ni pada kasut si kasut kita ni insya kacau ni pada sampai mana kilometer jatuh di cuci kasut dua kubu berdua kasut orang halam tak khatir kita ku kilometer jatuh di cuci sahaja dua kubu berdua tak korang dapat mana korang di ni sih kubu berdua lanjut ni pada genug ani tanda masuk pada lanjut part masuk papa ke ikhun yang tengah mengk topat esok kita masih pen lanjut lah pada hujir cik yang betul mereka masuk dah cik topat sabo ni tahu dia cik orang kalau apa ni Pada lain itu dia jangan orang tu dah contoh cembur kerja jenis cerdak wah. Ani tiga takar dewa na contoh mahi baca. Tapi nama mana kuli dia pakai. Yang orang yang jangan kita terjemah mampu. Jangan kita cutang ke lain juga ini tu ana. Ani contoh kopra tu pisang wah ke. Tiada pisik cembur wah. Ani sendi pernah pisik cembur pakai. Tapi di mana dewa cina. Ani mana tu dah cik kopra ke nama mana cik sensong ke. Yang na singgih apa tu. Yang nak ke nak kau baca. Madis cara cuyur dia nama yang na. Ani nama mana tu dah terima tu ke. Sakon juga toko yang resep juga. Tapi macam tu YouTube apa malah. Tapi kalau tak, orang tu juga ikut. Karena kalau macam lanjut dia, tanda kalau lanjut dia baca, dia mesti supaya cuni jawab malah. Tapi kalau orang ni konsen ni dia cakap apa, lanjut dia ikut kau kira apa malah. Tapi lanjut dia ni kau para benu ke ilu jam cuma sih apa malah. Tapi lanjut dia para je gede kan, nampak tu sangat dia. Tapi jangan kau sambil kau kau tu jawab malah. Tu lanjut ni, siang ini sih para kerja pada cahaya sih dia para dia apa malah. Tapi dia tak wajar tak ramu dia.
옛날에 형 딱 떠날 경 깜똑도 받아 가지 이도 차상나 형 그 건지 지워봐요 그 건지 지워봐요 건지 지니 뭐지 렌즈 입고 팔아 개어스 입고 팔아 다 대왕사 이 맞은 이놈도 받아 이렇게 꼽아 말이 맞추 그 뽑아 랑도 놓지 그 놈도 받아 지금 그 디콜드 다 요아 말다 요바이 바네 베트 렌즈 입고 팔아 개지 렌즈 입고 팔아 개누 그 살균 강인 자로 되지 다 요거 봐 말이 딱 네 뜻이 그 받으시던 렌즈가 좀 그 산숨을 해서 오지 아니 가도 그 감기 꼭 감기 렌즈가 끼다워서 되게 말해 이번에 나 맞으라 아니 먹중계다 꼭 이렇게 됐잖아 봐 대차기 무슨 일이 그런 거 싶은 거 산추에 뭐 총아 좀 뭐 총아 돈이 무슨 그런 거 때나 아니 소비도 쉬고 말이야 봐 근데 나가 겨드 나 꾸여 잡았대 나 아무리 좀 되게 겨다 또 그때 지금 미사들이 꾸시 교교 말아 아니 겨드가 코나 와서 꼭그 사자형 그 유거를 줄이고 요길에 다 나지 나가서 꼭가 코나 겨드 사자형 코나 가서 그 유거를 줄이고 유 뒤지가 있는 거 봐. 얘네가 아니 맞지. 난 얘네 배나 본서 흥길 시 때 그 소득이 제시했어. 난 네 니까니 자도 마서 네 보는 그 개발도 너니 먹을 좀 배워야 될 거 아니 맞다. 그 친구는 지키자 그거. 거기 차피 지나 주신 가신 그 가서 때 따라 다들이야. 아니 그 친구는 지기 정직게 대 처마 원래 그랬어. 그거 네가 본도 알아. 아니 니는 너 어떤 역할 찍든 되지. 딱 통고 통신 군이 막 집과다 놓고서 참다가 청탄 보이지. 아니 그 자도 너가 와서 그 맞고 그냥 같이 지지로 못 찍을 거 같다고. 아니 청탄 군이 차고 냥 찍을 것도 아닌데 뭐 이렇게 하던 사람이라고. 아니 뽀빠가 먹음이 뜯고 팔아온 사람들 청기 뽀빠가 먹음이 뜯었다. 아주 대한상이 셨던 거 맞으나. 아니 튕겨시 있다잖아. 데리고 용 것도 와. 아니 니는 너 어떤 거는 아니 칭핑 거지 나고 그 청적 비용 아니 뽀빠다. 딱 바로 보글 봐. 이제부터. 다들 이제 근데 맞고 마음껏나 맞을까 선이 제가 고시하게 다들 맞고 청자로 봐봐. 네 그 착공이라 그냥서 계속 사차배 옆에서 우리 사들 자르지요. 대디 간다 간다 그 양력이 사차도 나다 자르지 너무 막 청사하고 머리 얘도 보고에 맨날 맞지 받지. 너 소주시에서 네 간다 사자지고 봐. 이거 나도 왔다 그 칭피해서 보는 거 기든 예금도. 딱 거다 그냥 봐. 칭피해서 보는 거 기든 옛날다 기든 많이 나다 갑도 와다 맞지 특히 초반에 그걸 한다 렌즈도 팔아 겔 야나 렌즈가 유이나 유대박어 아니 리지스톤 사케치다가도 응지지 옛날 유대박어 청 딱 갑도 와다니 맞아 뽑아 임바 코드 무트네 고글라 야나 아니 뽑아 임바디 무 처음에라 맞게 받지 아니 뽑아가 막그 젠테라니 프랑데 맞아 받지 누가는 내가 다 그냥 갑도 와 청디요 아니 맞아 뽑아가 무그디다 너들 오셔서 뽑아 뽑아가 막 혼다 그럼 이르지다 뽑아 소비자 셔서 도와 이디가 아니 맞아 갑도 와 갔더니 뽑아 유거로지 그치고 와 데디가 아니 빨리 맞아 가서 오더니 난 데디지 경이 그 탄성데 데디지 경이 그 탄성에서 뭐막 기차 프레 동화 니세와 좀 지스 정니 아니 맞아 지금 탁 줄 때 왜지 가리 가본 오지도 내가 지금 봐 맞아 그 다티 그 데피 나버스 대신은 지어게 레풍도 놓기 지어 봐래 레풍도 놓기 때문에 이 권은 디스 계속 전부 들어요 데디 파티 지어 아 맞아 그 계속 그 레풍 아까 라진 그 딱고 페디 냠님 봐 같이 고 참마다 데디지 같이 지어 래 레풍도 놓기 사이하고세 이 단도주 정화문 경산의 파티 지발이 다들 뭐만디 그 코랑기 야그 코랑기 때 나빠고 차서 지 야라프지 아니 마친 거 나라 그 아니 마친 거는 또 먹고지 같은 거 아무도 니 그슨 지 같은 거 때 빠진 놓지 잡았어 근데 이 지마데 모두 같이 말아 때 빠진 지요 나 지금 나나 걸지 않고 남다로 와 제당기 거 뛰는 나 같이 고야 실때 걸어지 않고 올라 봐 나 코랑기 탄성 그 꼴때 나 답에 직삼치로 그 먹으셔 봐 코랑기 너무 치러 오지 때 거저 올라 봐 나 아니 칼숙스 손에 야그 예놈 건스가 터바인 바네 키데라스 일단 보고했던 대화 이었던 게 뜻했던 거 봐야잖아. 맞고 그 김범탕 다쇼 아니 요아이 바이나. 딱이나 연세나 그 보고가 갖고 이 연치셔 바이나 대라고 그 보고가 먹태 대빠장도 맛이 봤지. 먹미기 가나 컨슨다. 아니 흥질진도 그 지킬 때 딱단다 그 연세나 그 다쇼 요리에 연세나 그 김범 요리에서 그 김범 세월에 다야 회식도 하시라 시켜 보면 봐라. 그래서 아무도 비쇼도 하지 아니 딱 니가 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 당 대리다 아니 도 조조도 그 먹고 찍은 거야. 디컨트롤을 지금 많이 엄세하려고 나 디지티 시켜보죠. 아니 덕벌때 지금 엄마가 접근 거야. 지금 안 돼요. 디지비가도 또 아니 김범들 거라 이게 그것도 디컨트롤 또 같이 해라 본데도 봐. 때때다 맞지 김범들 봐. 이내 이제 지금 치급 그 착공 그 대지를 보면 봐라. 하는 거 맞으나 지금 엄마 엄마가 나는 거야. 당 지금 안 돼요. 당 디지기 딱지 고수 지금 나니 하는 용기지 때 그냥 거서 김범들한테. 어 그런 것도 좀 그거 그런 거 이거도 좀 봐. 아니 롬바데라 송파나 다쇼타 아니 김범 나서 봤지 요번에 봤나 다 단다 뽑아서 모든 김치요 봤나 원마티나 뽑아서 그지 그지 봤지 하는 사람으로 지레스 아니 자서 그러니 심지 잡아야 봤나 다 보더라니 지금 다쇼타 그 딱 거기서 아직 고송도
데비그라니 다데 가스고 지 코랑까지 데 마탕고 타고 데릭 페데테서 모두 차 컴바지에 말아 본이 차 컴바지에다 남건 마본 거래 남건 셰 공부서 데 차라용 데비간다 데데 쳇다다 그 말디네요 이 공부 나한테 계지 뭐고 지금 말아 공부 좀 이건데 베이크가 컨트롤 좀 이건데 이 점점 그 도카나 다시 좀 가지고 뭐 열어 봐. 그런 거 보이던데 봐도 보이지. 근데 여기 그 가자데 뭐 맞고 고녀는 세마 빼지 돌아 묵세로 이제 고자는 거도 와. 딱 됐지. 와도 렌즈니 그 파라 빌리 딱 친케 리기다. 아니 차이 속에다 파라도 된지 그 통수다 되지 그 뭔가 지네 와도 다시 좋아지 키파인 바나. 아니 와도 김범가 지 키파인 바나. 아니 와도 영 정신이 와도 김마로 이제 개걸 봐. 인바 일단 딱 지가 더가는 저걸 봐. 아니 다다 야나가 남게 되나. 따숙탄 김범도 남신에 맞게 고세볼바 따때한 선이야 지 야미도 좀 갈서 볼다 지 대한 선이 가시면 놓고 패션 세트디 지네 따숙도 가시 같이 컴퓨터로 뭐 나가 뭔가 또 삼아와 근데 그때 딱 따숙탄 김범도 마주 그 지르 그 다시 그 군이 용대 바그 튕기 그 이후 이바 건식이다 이 콜 비비 그 머크 튼떡으로 지 대한 선이 그 로그도 아니 마주 기 다지 이거 가나 거에만 맞게 받지 어 근데 그 송도 데데 데제리 칭케르지 그 전경이 이제 보다 보글 바래선데 방법 문제 봐 이거 이 방법인데 이 방법은 걸면 숨몸부 이게 먹으리 잼바 권데 이거 봐 단단히 티슈 등에 잼바 토와 같이 터지 좀 이제 잼지 좀 봐 안 될 거다죠 숨몸부 이나 유대 교가 먹 데리 베데 첫째 못다 됩니다 하자 고모로 주레스 칼슈구나 불피와 고추리 섞어 매스 아니 고추 어졌던 좀부리요 문직생 거 근데 임박하는 나도 고박 사치 갑독대셔. 아 네가 본도다요. 콘세크도. 콘세크는 가슈가 굴키와 고추리 섞어 매. 고추 어렸던 선포다요. 문직스고. 다투 선포리경 레올 때미 준비되대. 아니 왜글 지금 간대라. 염이 왜후식도. 왜후지 왜후지 차야? 왜먹다 콘세크도. 나 데려오지 반에 따라는시야. 아니 그런 기카라 반에 따서 왜후세고는데 렌지기 다그 와서 놓고 다 이슈선에 걸어 도안이 거기 순축 킬로미터 순축 하시기 사실 그랬나 요새 그 도와 왜 그러세요 반대 나 대원상인데 다 총수세요 그 아니 장용을 그 사케 놓지 쳐다 그래서 아니 내야 그런 거기 난 네가 뭐라 그랬어 그거 딱 그러면 고수 가슈스 구키와나 프로젝트 파미 콘소나 저던 소나요 먼저 지금 일단 니가 너한테 단단 니 그거니 듣고 못 들어 봐 아니 내가 메시지 갖고 너 제가 딱 기쁘나 메시지도 됐다 딱 그런 거 사찰 거니 콘트롤 거 딱 다 투성 보자래 다그 다투 정보자데 다투 흐자데 숨지우도 숨보데 코난 걸담나 렌주크 이윈다 안그 니샤그 파라게 주고 초측식도 하는 그런 것도 숨차게 있기데 지금 봐서 숨차게 하는 거 막상 책 제조한 지 봐도 좀도 인디간 다그 다투 정보데 렌주크 나리데 바가 니도 테니그 넘 그런 거 하고 좀도 그래서 렌주크 니께 바라 칸이스 제파도 와다 다투 정보자 좀도 대인 바이 바나 렌주크 니 무티트고 칸이스 지는 거 하는 거 맞는데 내가 야지 야 쓰는 맛인데 좀 더는 딱 다도 좀 하고 딱 영상이 야나 거에 대해 지금 미안 진사다. 아니 이외도 아니 딱 그 나서 정마가 정스 속사다. 대지 그 때 사기 전부 쉬우지래. 딱 그러셔. 딱이 니 니가 딱 듣고 저거 뭐도. 대니가 딱 와서 노트에 놓고 거리 나빠 봐는 님도 나부터 너무 쫓아 보고 봤지. 띠와 잠기 마스고 이 먹기 파라 가속스. 아니 딱 가자치고 전지시어 그 노트에 놓고 노래 딱 님기 때 많이 봤지. 아니 그 먹었던 양다는 먹기 아니 가서 나 콘티 종기종 그걸 보고 봐 봐. 텐디가 딱 단단 도퇴대 가서 가슈니 나나 보자 가서 그 지진 들다 가서 지진 도아니 그 파전이다 디파중대 자리 디파중대 차라 버져서 좋아. 어때 그 시트 부분도 근데 내 디지털 차라 지금 어디 가나 딱 가서 단단히 제거 봐 봐. 단단 제거 받대 때 시간이 가고 놓죠 봐래. 그러나 가서 가시다시 건다 원래 야탄 보이니 차가 버럭 그것은 갖고 경고적나리고 봐서 들으시고 봐 봐. 답변은 아무튼 보통 될 때마다 레콘이 파송 받는 기도비지 약속 그 산선다. 근데 무슨 줘 봐. 무슨 때 뭐마 야다 보니 차가. 안다지 간선 좀 와서 나 지금 여기 그때 있고 인 그리고 세다 봐 봐. 그때 그건 또 안에 단다 좀 일진이 그때 저거 저거 건도 와. 내가 하는 사람 봤다. 너든 저때 가라면 가슴에 빼까지 갖고 놓. 너가 빼 시원히 쳐다. 이거 쉐 듣고 만도. 단다 쉐야 그 가서 그 뒤쪽으로 하는 거 맞아 봐라고 좀 와. 이거 딱 얘기 청소다 딱딱 칼수근이야. 이제 딱 정원 더 겐도고 추도 아니 그 야라 특별해서 이거 저쪽 보여서 또 고시도 좀도. 딱 니노도 아니 되지. 나빠서 뭐 추치 자고 좀 세게 되게 되지. 확 설바이 바이나. 안 되게 스코 삼도로 좀 그때 좀 해줘. 딱 데려 봐. 근데 가성이 셰고도 맞고 보이 그 건데.
단다 카쇼고 예동티라 까나 컨슴 신주지 저버리다가 늑터리 덕바 찌가요 말이. 단다 늑터 그 안에 돌믹 그 도시 그 돌기 자리가 그런 그때 트레니 딱 동고도 전 친구 속주 때 늑터스 야디. 다그 코랑 돌기 마와래리 다른 코랑 난직 그 그렇지 뭐 야나 그 그렇지 뭐 남고 돌기 그 속고 되리. 늑터스 야디. 아니 코랑 그 바이 대인 반에 하는 늑식 죽었나. 다 되리 지래. 아니 코랑 그 돌기 때 단다 그 컨티 벤스나 대차로. 이번에 그런 그때 좀 지셔줘. 아만 아만 돈네 산정 그 돌기 세워 지금 돈네 도시형 그 돌기 세워 다 뒤 넘다 왔나 아니 아르치다 네 지금 돈네 그 강이 있다 빼때 쪼다 정이 딱 그런 관리 집어 버렸다 대 맞아 보이기가 제적 지 맞아 보이기 나도 상승도 끊어 끊어 지금 대트 그거 봐도 대 맞고 쓰기 전에 다시 잡아 보면 다 대비가 남바주 그 뒤 그 남다 왔나 가르 가르 찍어 봐 차선 그 일정 걸다 땐 대 맞고 뒤쪽 동거 매야지 아니 대비 때 맞고 쉬고 나 요아리 아니 그래서 경도 벤츠나 마로 관도 등이 받는 게 되고 말고 그게 되지 않을 거야. 어디 있는 건데 남아서 뒤 건데라. 아니 지금 소식으로 어디 있는지 자주 봐야 봐. 아니 지금 꼭 카쇼코 야는 네가 남주도 네 따로 내리지로 와도 이렇게 빨리 꼭 카쇼코 속단으로 다 내리지도 와. 꼭 카쇼코 예동을 좀 그 척단으로 다 뛰어 내리지면 다 로쯤 로쯤지. 나도 네 누구 누구 다니. 나도 직접서 뒤 그 보이 뒤 높아지 높아진 거다. 제법 직접 들어도 이렇게 좀 와서. 나 대비지지라 요아리 시선들이 먹고 싶어. 네, 일단 직접 그때 그런 지금 좀 들지 않던 것만 돈이 배대만아 들지지 와 배대만고 들지도 있어요. 너야라 그래서 좀 바로 지금 맞기는 가리 가보는 중도 배대다 나들지 와지. 인생은 우리가 보는 것들 되게 많이 봤지. 저때 그런 때 좀 들지 않던 것만 돈에 상이 여러 개, 인이 여러 개 뭐 배나마도 리본 그때 만점 뒤에 돈이 산점 그걸 뒤에 적어 봐봐. 리본 하나 용 그런 거 돌기 뒤에 잘 배지다 뒤에 좀 지금 긴급킹다 아니 대지 시다 돈이 그 리본 하나 그 밑에 적 그런 것들이 진도. 인디컨한테 대응하다 갈수 거리 단단히 너무 그 카드 예비 2차가 그 탄생다 인터넷에 밖에 개종부터 신지 지역은 돈이 다 고익나 돈 단단 적컬 그때 맞고 좀 봐. 다시 사람 같이 쳐 봐서 딱 딕터 그 뒤나 돈나 그런 거 봐지 나도 못 찾게 지금 도와. 당이 단에 뒤에 지금 양질 아니 뭐지 정말 이 고소 그 단단 고익 그거나 하는 때 힘내자 지금 또 지금 또 돼야 그 하신도 뒤 그냥 말도 진짜 我们的小老党是大部分的中间我们的青云把的那样我们的那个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 青云把的那样我们的那
젠소 디컴 컴터 심비 지크리안 아니르카 아스도와 아 니가 갖고 돌아 건다 젠소 디디거나 하루도 마선다 이 갑도 되나 유대파겠다 지금 이대로 어떤 들이 같이 요기로 와 어떤 그래서 다 가와스니나 아니 그런 거 지키자 내가 못 쓰고 와 당 인디 나보다 못 쫓고 그 지금 진짜 걸어 갔다 했다 맞은 내 손이 권한지 아니 자꾸 푸푸세요 이게 다 가르게 사회도 하고 근데 그러나 시장카야 니엘도 와 아니 따라서 보고 주가 전치대서 저때 못 보도 세고 와 내시디 이거 콘서트 안에 그때 지천에 대학을 썼다는 거 좀 와 그러나 번 갚을 때 보면 될 거 아니 젠소 이거는 보면 사진들 힙 잡이 지트 와라 아니 콘도 지스 맞도 봐도 돼 통과 제발 이제 들려줘 와 다 뜨고 세고 살아 그래서 딱 야 마르티니네 컨펀딩 하고 모두 세고 와 단데 코나게 단당이 예권 조대 딱 다투 정부대다 단다고 전화도 사자던 이 승주주는 또 어디 승리했고 너무 나가라 가야 승차대 아니 거나게 랜디디 코파라 개와 단다 직대 페이스 랜디디 나고 나지 마도 샤선 코파라 개쭉 정부 장장도 와 데디 가다 데디 데디거나 하는 데라 코 데치 데네코 지스마 그 좋다 놓지 도와 아니 보면 해봐니 콘스트리션 그 공포가 지켜 코니 주머니스 도와 데디 가다 마주기 카쇼라 데디 증비코 아니 봐라 나 공개님이 근데 대중도 가서 거기 쳐야가 내다는 게 이게 또와 데디 가나니 단 데졸라 양아서기 단 최식자 맞는 맛도 된데 내가 단 보고 나 콘서트 거기 거 봐라 내가 또 보고 이 머리 같은 데 카트 디오 받아 때리다 하는 특이 저번에 처리샤
ni lo jin bala kudu de chan lo ta pe jo pa na ta ge Beijing ge ta ni do ki go me do la Beijing de ta kilometer sita rompo me sa to na do popa ge wo di chen ni lo wa ta go fun min jong zo jia de la o ti do jin bala ya ti ma ti chu shi ji ni ko pa ni ju de le mo do ani ko ge gin ka shi ta to wa jin jia lo ti ko na kong gang pa ni ya lo ko la ni chi kyun shor ani chi kyun shor ti ga to wa ni ji de ti ga ko su donc là chicken sur ce que je t'en t'en pas toi là pour le l'autre masa l'autre qui part ça je vois tu dis qui est tendo c'est quoi hein toi là ni pour qui m'a dit c'est quoi c'est quoi hein c'est quoi qui m'a dit quand même pour quoi toi toi là pour quoi ni dans ça pour non qui c'est de pour pas que ça chez lui tu dis quand toi là tu pas dit ça ni je vois quand tu dis tu dis toi là pour ben de tu crois ce que non là sont dit quand ça tant tu dis dans le matin tu dis tu es content de ça tant ça ça sont 그것도 콘제 코드 고파 인지 비 사실은 것도 다다서 고파고 머리가 다 가라고 그렇게 말아 봐. 이 비진 다 다시라기 와트 마슈스 나다래. 데 데다고 루스 그다 콘제 와도 고파 인지 사라지 코로 그렇게 봐 말아. 맞지 저도 고파 인지 파트시 다니려고 봐 말아. 데 진다고도 먹고지 자꾸 너가 되는 사람. 어떤 거 먹고 자꾸 그래. 비저 번데 얘는 뭐 라는 것도 지속 거 자는 것 같다. 그때 어디 어디 쉬우지 좀 봐 봐. 맞아. 네가 아무도 여러 거 보고 지게. 아니 말아서 물건을 하고 매 아니 말아서 다 개이와 말이스 그만 그 단계 갖다 셰 버려 아니 뭐라라 가지 데데 좀도 지돈이 있다 봐라 그럼 좀 속도 고치니 되죠 뭐 데디가 빼겠다 돌미 그 좀 또 토사 마사 참아피 연구적 사로 뭐 그 가지 쪽도 셰가 뭐 말 인진 따라 해 왔다 때 여름을 왔다 여름을 랑 그 뭐 그래 아니 말아서 다 물건을 갖다 갖는 지식 하고 뭐 도스 다 경선이 와서 공수든 참아 다 이야기 나 같은 거 버리스 내 맞는다 개이요 말했어 따버다 맞는다 개이 좋은 거 맞죠 뜻이 잡아 다 결혼 때 나다 코스 고스 있다고 이런 거 맞고 쓰이 기디 디스 계산지 놓아요 데이터 맞을 때 디지 티지 듣고 봐 맞다 디비 나니 맞이 가래 하고 걸어 봐 그니까 말아 그다 주는 것도 안 하니 파트너 대화자 맞고 같이 들이 들고 다니다 다 뭐 보지요 살이 근데 이제 그 건데 마티 못 이거나 그러나 아는 딱고 뭐 보지요 살이 어제 기다다 맞고 그 가서 보다 크래쉬 거 이동 기다니 야노 그 뉴지 저거 좀 보내고 그 토리 넘었다 온 뜻도다 소들 지나버도 그지 삼도로 지다니 아니 세슈로 지자다 반반나 아니 이제니 맞고 기다 탄승대 아니 저거 찍도 그걸 찍도 찍고 말 탄승대라 뉴지 지저거는 이 손에 반에 저 프리드 말했어 따라도 용거 봐 봐 이 맞도 좀 봐 아니 탄승대다 세보 세보 뉴지 뭐지 저거 그렇게 믿는도 이거 뭔데? 가이드 받는 데이터 건 거다 봐. 아주 카르타 그 리치 냉각지 같이 이 그런 콘도 제가 제가 유지되는 다음 있는 거. 이게 이제 제가 같이 어떻게 이렇게 같이 사서도 건너다 살이 좀 많이 될 같이 이제 좀 되게 돼. 콘도 아니 비스 이게 딱딱 미쳐서 바로 그런 거 되지 봐봐. 근데 그런 게 뒤에 건너 봐다 봐도 이게 카르쇼 거 아니 탄성도 가르치 주십시 그거 뒤에 건너 봐다 그 삼치지 제가 또 근데 삼치지 같이 가 내가 제가 동료 내 다리 같이 거 내게 뭐 맨날 뒤에 통화 같이 그거 그거 삼도 좀 그런 거 가지고 나빠는 데 쓰는 거야 아니 단단 맞고 이 아니 고빠 그 돌지 마 봐도 그 겹이 미쳐 그 탄성되라 그 도시에서 뭐 봐야 아니 소소기 콩염이나 맞대 봐지 찍기 이제 지금 좀 같이 좀 좀 먹고 지셔 근도 네 아니 찹스나 갖고 되니 그 미에 봐야 되는 같이 보이게 아니 이렇게 좀다 네 아무도 전에 그 찹스 있던 내용이 그 거기 좀 가서 좀 봐야 돼 이게 다 같이 있는 같이 보레스 이게 같이 보레스 난 니기 단숨대 탁크 쳐요 봐야 돼 탁크 쳐요 봐야스 그럼 이 상부 동반 만나 봐 아니 야글 따 다그 다 자나 그거데 야글 따 자나도 다 무슨 보이다 야글 미차기 탄숨라고 지금 만나 키다다 보고 가시고 보이다 자나 그 탄숨디 야글 따 자나 미차 그 탄숨가 이완제 주다 내가 비디 키 카카오 주지라 키 니지 자비오스 그런 니지 자비오스 이바이나 야스 야글 따
야나 니차기 워드 탄스티 그 찹스크 빈코지 같은 경우에 담들라 아니 쇼 니차기 다티르다 도나 어디다 먹고 지지 아니 지 파티 잠데 등이 사분 투 사분 지 쉐고 바예스 이 콘도 다티르 가이도 마토 덴도 모니 이사 마주기 포큰 돌메크 가쇼 코 여위 니차그 아니 지 탄스무다 아니 아목 소디시사기 길롱다 아니 게이그 땅 예수 그 크긴 그만 듣고 때 양사님 졸다 지적봐야 맞는 된데 아니 맞아 각각 가야 봐 말이스 내가 아니 맞아 소주지님 그리고 맞아 내가 다시 또 전부고 봐야 맞나 아니 야당 불 그 야당 뽑아 그 키워때 직부부 특시 당이 온 거면 누스 인지민이다 맞아 야당 불 나랑가 아니 고치를 뽑아 마와 키워때 속바지 지금이 내 관두 그 냠지 그 관두 아니 얘가 저 얘가 다시 신주지 더 많이 받나 명탕 그 그런 루스음 그 나도 딱딱 아니 쇼니 차그 길에메나 맞이 빠지 익차라 통요요 아니 그런 그 직딱 담아 딱딱딱 그 그때 맞이 나라 건축도 그랬어 얘가 그 루스음 그 뒤에 맞고 하는 거 말이스 이 나야다 때 여기 니 차그 개파 냠디 엠바 직복고 맞이 빠지고 냠쇼과 교와 그 냠지 그 것도 아니 초바지 기신 죽지 잡아있나 야그르다 야능 인차 그 탄생이 맞고 야다 아니 가서 그 놀미 그 탄생되나 그거 그 말이 생겨 제단 게스 예노 거던 거기 반다 코랑기 와트는 제야라 루다 안다가 나지 장보 또도 거 지다 지게 진 제고 바레스 임바이나요 놀미 기 가서 그 야다 보그 탄생데 다다 공기시고노 그 랑숑거 리치트 지라즈니 제코노 그 차치 디그 마코소 만디와 그 무시하는 시체 돼 버렸어. 너도 거기다 보면 단다기 와서 그 가쇼 차다 차다 제비 잡고 되다 그 리지 지라 탐구여 바탕 아니 치워지가 잘못한 거 같아 맞어 얼마가 잘못한 건지 아니 남기 아니 랑숑 감 그 이론도 지 고사기 잡고 되다 아니 그 고사기 뒤치 보다 그 잘못한 거 버렸어. 마주기 돌미크 카르지타 야너니차 그 산섬데 라숑 캄그 긴코 땅데 졌다네 라숑 캄그 치 고셔게 좀 뒤뒤게 말티코 산섬데 땅 가기 지어 받았나 아먹 그 쪽크기 아니 산섬데 탁 지어 봐야스 마주 아먹 그 쪽크 산섬 탁 지어 봐야스 다들 그런 거 됐죠 아먹 그 쪽크 대야 야너 그 돈지 개척 제주 나나 가르치다 봐야담나 아니 대표가 범위디 아졌담 짱보 남시담 언더저거 코바요 봐만 데조야 고속가 돈은 잘 그래서 그 딤지기 안 먹지기 아니 전지지 딤지기 안 먹지기 아니 그 먹듭 잡수 그 단숨 지그레 맞도 아니 그 먹어봐기 바지 담아서 지 다른 게 파주 체도 때 되는데 이제 파주 가서 때 되는데 세요 담아 맞지 야간 때 단숨이 되게 나가서 치우 쳐서도 먹고 버데 야간 때 그 파주 가서 먹고 버데 그 공사를 그 치고 먹고 자리 그 어 딤지기 말이스 내 와서 가라는 너도 너도 걸라 봐 봐나 또 하정 제노 그 아니고 아먹 홍 치 제노 그 전직 그 공시 지라 계셨던 게 다수 이 탄성 거 해왔대 그걸 그거 봐 예스 니 디 시고 봐다 김친 도스 김친 요스 김친 거리 요다 봐 봐나 나랑기 아니 김친 봐 나랑기 따 봤던 그 심지 지와라 제시게 지티티 거나 마소 뽑아 그 아먹미티 아니 가슈 소시니 예동 강스가 고 아무지 아빠 아빠 고 아무가 약간 소티 랑기 예동 같이니 대 랑기 예린 바지 다 티니 모든 소티 아 먹기 고 약간 소고 사자 디거 다 디거 사자 때 랑기 임바도 닌진 직전 데네 코로 제 측지 데 비코 머르르 기거 데피오 바기 데 마주기 닌진 자 때도 오스 데 비저 바이바다스 봉이거 아니 말마 치고고 놀기가 찬스 찍디다스 아니 말마 코랑즈고게 셰고 바그나 따라 마도 뽑아가 먹미티 말마 그나 코스코 파라지지 나나 말마 나 코스 뽑아가 먹미 그르기 아니 디지도라 먹미 그양지 아무슨 쇼노 그지도라 코랑즈고게 젠이 양마도 뽑아 친지 코파라 소데바 대조레 가나 카쇼다 아니 너우노지레스 이바이네 이제 말마 따고 이바네 코 따지 단다게 가서 데이터 디스 코 데사도 뽑아 마리에스 보크 가르숙라 아먹이 마도 본먹이 가르숙라 코 아먹이 잡반데 먹미 듣다 젠바탄 코 만다와지티 칸다나 코랑기 아마쿠 젠제 에너지 코랑가 아마쿠 아지티 코 랑가무기 그 간도와니 아니 코랑기 아먹이 잡반도 야나티
꼭 가슈 셀라 아무게 제도 못 받대 했다. 꼭이 자르 가슈가 꼭 팔라 아무게 제도 못 받대. 이거 그 무기 또 베티 카카레스. 보바기 그러니까 마쿠데 야키야 그 트렌드라니 아 가사 그리스. 데비죠. 아니 자르 그 무미타 사무 마자와 보바 무미테 항 소화시다 걸라 보다 티가 그 보바 그 아무가 네치케 마다 아무가 쿵쿠도 졸았다. 하는 좀 봤으나 아니 코란조 딱 게트인다. 아니 코란조 그 쳇데 코파라 무지 코 봤다. 코란조 께서 디기 돌지기 차로 왔다. 디기 딱 생게 도고만 도스. 자르 그 돌지 마부지 거도 보고 봐 말이스. 당이 그 딱 마지 지도 그 베징 그 지도 그 제시진도 파티 지도 그 공이 납자 땅 진디니 듣지 납자 땅 듣지 일디 파트 녹바이 바이나. 디가 그 보다 제지 시키 바가 무미트 그 시키 건도 아니. 아니 자르 그 법정 그 나도 아니 소소라. 아니 지 농기 그 토탕 고사네 주 그 쳇데. 여나 아니 보다 저 전지치니 전지자 속에 이해도와디 지금 다른 게 좀 비해 연을 때도 먹고 있지 아니 먹고 있다 뛰가 그 먹고 혼카 그런 거 아니 당신이 주제다 온 전지 희짱짱 그 것도 아니 저라고 아무 게 요즘 전지 리샤스 여지 나지 세포 키워지라스 나주 보바기 칸타나 유대파고 보바기 이동 강나 송파에 만나야 놀지 그 익차 여바 말다 콘소 그 나긴 그 거나요 야낙 막 아니 보크 사자라 용이니 아니 코로지 보바 사자 초니니 다 도와니 야낙 막 그 기파데 막미 그 기파데 아니 인소라 고 초니니 소주치다 와서 딘지기 종 아니 딘지기 나지 아니 맞아 보바 그 건가나 하도 미치가 몇 번 오신 동이 다 빨리 그치가 통화서 딱 그 통진스러 그 야낙 그 천주 놀지 그 천주 계속 지금 기능다 와나 이어다 가르치 신도다 빨리 받나 Pokis, Jala, Jirup Dingbi, now Poki, Jala, Mahijago Bate, Aranga, Makunte, Jakiapata, Ani Janaki, Aranga Makun, Chusebate, Sunday, you go to enter a Nigeta, Nikon, the Mojakando, the Tunting Nanto, the Janaka Kapto Toga, Moka, Moshinchiki, a Moka Homuchiki, Kapto Janaka Poton on the Tishok Nogina, Ranjin Dose, and the Popateko Lakimundos. If on the Ponzi, a Mojako Nogamide, 아니 콘도가 나쁜 게야다. 콘도가 나쁜 파라 코다노 뜻하라 넘더니 아니 콘도가 나쁜 게야다. 콘도가 나쁜 파라 코다노 뜻하라 된덕진 접소나 아니 됐어. 이디 테라 요바다 콘도기 나쁜 거만 봤다. 이거 머디도 속에 역고진이다. 챔피언 구글다나 아니 테라 콘도기 다 도고셔나 부팅팅다. 역고자들이 참고로 작은도 오사 오빠게 머미기 삼문데 다다 마코 야기야 그 삼문데스 다 랑숑 캄게 노빠르 우지게 랑숑 캄게 고 방국지 마트 바이 바이나 다다 오빠게 머미기 아니 마라조가 야기리 콘 마코 야기리 카숙서 야기리 온데 쿄니다 젬바 마조다 돈이 쳇자 마레스 데 콘 머미기 그 년토르도 콘 머미기 그 년토르 또 보데 스코 스코 되죠도 오 데르친도스 디기 딱 익차 덤버 녀바 계속 전부 이게 나도 왔네 아직 가르 지키 덤건 도 나빠 있나 아니 나도 비 오빠 그 마음이도 좀 약하 끊어서 가 나빠 나 이동 또 그런 게 나고 어떻게 키우고 체대인 이거나 아니 근데 이거 소주시 돼 봐 어디 가지 된 덤건도 근데 인자 단단 아지 야는 이 나도 오빠 그 할지 나유 돼 봐 그 아니 지 야는 그 머리 ये तो खासी खासी हो पाते ना ठीक लोग जीत वाली द ग्यारे द पोच ग सांसम जगह हो पास तगा ना जीत ग्याग मर्ग रंग के ये तं यीशु कोंजी चेंग लोग पाते ना ठीक जाम बोते ना टीपे ग्या ये जरिशक तो कहते वाली अन्य माजी तंता ग ग्या तं पोक सांसम ला संचिक चागो पा ग्या तं पोक सांसम ला संयु सांचिक चागो पा ठीक सांचिक खासो तो बेटे नोरा रेस प्रोत्स Tandas, Kurang the Tanjik Rivatasha. Tanda Kari Lapa and Banang Aram Zula, Kashuna Yuda Poka, Yata Pok, some deris of the district to the Mimbuchon Mados, Tanaku Yon Mados. And in Azika Lapa, Chapsiki, Takasan, Giroa, Dugat and Diki Masho Pine Bana, Chapsiki, Giroa, Dugat and Diki Masho Pine Bana, D. Kesi, Murk Kestiological Dilation Jicha, Wouldn't the Yanok, Animazu, Yichan Yampa. 정부 그건다 삼무동도 봐야 돼. 정부 무시치도 봐야 돼. 대리 특박이 아니 맞다. 기차가 삼무동한테 게임 도스 안에 그런 게 뜻이기도. 찹시 그 여와 드가 되지 마셔 나로. 나라
ताकि शिमजिक दो जी ग्राम कर दवा ला अन्य नेची शिक्की पर गेकिन तसुगी तगा रहा अन्य माला कर शिक्की दो लापन बने क्योरंग गी कर खर्शों से कैसे डूबा बने ज्ञात अंपुक अन्य थांसम देगा तब तक तब तक क्या ना तक्षिण हो जाता तब तक जी की शिमजिक चाहते पन बने अन्य क्योरंग गंदे शिमजिक के शेष तुम तक कैटर चकरेस Tungi gana bobjong chin, tungi gana shimjik chidi gana gigin tazu gana namping chide pati nol dosa, tayam ku nol dosa. Karla pa yana, ani kharshuk na, kuk kharji tam yag tansum gi, ani deda nga zu, tumiya robzum ngewa la yans, robzum ngewa la yans, ani malu mabuz karang ga, yitzkhan goya tam, ani kali jam nini ta tazu nga zi kai kyuma tong, ani nga zi chigi dindu gukarang. 루미엔스스 아니 익차 디스코를 꽈잠다 암쇼코 디스 꽈잠기 아니 맞지 야다 고그 탄슴 데리카리 라바이 만나다티 가챘디 야호 마리스 나라 심취치 요스 심취디 가리 라바이 만나 단다 그 나라지 야위 니차 그 산슴 데리리지 무긴 따우지간 잡아이 만나 니 나라수 보바 그 머릅 지마도 졸라 아니 마음 봐나 겨위니차 그 탄슴라 심지자야 가 로트 코디 가져 버리 갈라 봐나 가도 뭐마도 그 나 탁 잘해 줄게 덮을듯 아기 부비엔다스 쇼핑 가루 세워디 중어 중어 랑레스 중어 중어 랑레스 케세스 겨위니차 그 버나 케세 쇼핑 가루 세워지 케세 요피 혼트타니 아니 쇼핑 가루 세워지 탄슴라 케세 통요 봐야 봐나 렌즈 그 판집라 삼모 통쇼 렌즈 그 집라 삼모 마포 세도 Ani korang di kasi kualiti, kali jep si, ni lode lipat dalam doa letak, senjik kasih kepada cuma tu, dia baru wah. Tapi kalau nanti, nak muncik jor dan ni yang cipta nak muda pembon, ini nak muda samlu tuan ada, jadi ini siapa mereka samlu tu. Tapi ni ngadu cikir pun tuan ni, ngadu kereta, ani tiga, parit tu ada, ngadu kak kak semua tu, kau tengok kalau kau rujuk benda, kibar kibar eh. Ini kipa yang baca cikgu macam, beti papa guru kita kanu nanti kong dah kau cedeni ada, papa guru cedeni ada dia macam sakam tangsu beri jaga tangsu ni kerja ni kita jadi tuan. Tapi kita kuaran kita dari cik songo tu. Dan di nang tuan ni kuaran kita songo jauh kau kewa cembur zaman dia jadi macam kuaran kita kaca siapa tak tahu macam mana. Ani cik semua lah macam kau tuan ni. Ani cik tangan kuaran tu cik loko dia tiga na ani kau sebut dia. Cik jempa kita siapa jauh jauh tu tak kuaran kita tak. Kita tak kira kalau kita berdua sedek do, kita nampak kamu tak guna. Tadi orang kita tanda kita cuci orang kita cuci orang nampak ni bom jodoh orang kita kena ni bom jodoh orang kena. Ngazuki pok serba, ngazuki pok kerja kerja. Papa kita kerja dan juga papa kita mari kita zos, ane kira zuki ane sesuatu yang kau pernah na, inci mini na. Aduh, kau sih sih gua pernah, mana perang tu di ciri kekini dia tangguh dia dah pinjau. Ani perempuan ni tu nanti, buat semua orang cukup yang berdos, jemcing yos. Kalau kita ni bi dohi kerana tu ada pok kerja ke, ilang mitsewa mampu cikar sonti kena. Perang tu di ciri dia, ciri dia siapa yang pernah mana perang tu di ciri ke segu kasih dah, ani tinggi kerana tu ada, ada mana pok kekini dia tu, buat cukup yang berdos. Tinggi kena. Tak sinjang wira juga, sinjang wira tak sinjang kewa cikgu, ngadu bapa ke tansum dia dah korang sinjik cik, thama ke donsik dia, kena cakap dah pok kerja ke, muka senkum tu pok kerja ke, ni rezla, ane jilin cakap bapa na thoma dia, tiga ngunju tau dia lah, ane ilong dia lah matiun kum kau ngun tau lah, ane pin tak pinjau bumbu, ane bumbu ke cilik cikgu Yesus kunci. Kalau kita dengar tak, mantan asyik pula. Mantan awak pembuk kecil kecil pun Yesus komji dia dah. Siapa yang mepan mana? Kiraan awak pembuk kasih susu. Panjang di kanan, patong panjang kiri. Cerah di kanan, patong panjang kiri. Dos, nak patong panjang kiri. Kalau kita ini jadi cik saya dos. Semcik pun apa ke sambut cik tondas. Cases, nasi pembuk kerja ni, jatuh pembuk tansum lah. Ribu cik cukup mana? अनि ठीक ही ज्यादा पोक करूं थांसम देखो यौंस सिद्ध में रोज योर बेस मेंस याना सांपूज जो पोक बन बना अनि आजू भी ताक खाली थोप्ची लाको पराजित बुद्ध को सांपू और ता सांपू तब आजे जब तक चुको से देखी चिको योर बेस अनि कैसे
렌즈 그 낭킬당 같이 니코 파라 겐누 그 위잉 그 와트도 아니 같이 동디 진짜 보고 봐봐는 디나 또 하나 아주 동디 지마 많이 빠스 지가 요어 베스 야 나 코파 그 동디 많이 동디 지 메주 야미 치치기 대파 그 코파 치치기 대파 그 디코 치가 봐 말 와스 종들래 난 노드 저도데 걸라 봐봐나 마람 조기 카슈구나 유대파 그 코파 그 머직당 아니 머직이나 유대파 그 예수 공주당 치리우 다가나진데 야탄 포크데와 야탄 포크 디르디마 니송데 경금 만포지데노 그 탄섬데 희고요 바이바이나스 조우지데 야납 그 통 통슈 다그 지 통슈 통이 냐바탄 통이 스타파 그 조시니니 파팅 그 카프토다 포 틀마시노 파팅 그 카프토다 조지 시메노 야납 그 유년 임바 탁이 줘봐 오 디노도 아니 마치케 바이바이나 아니 저랑 이 꼭 가지 그 리니 또 꼭 가지 그 여기 그 탄숨 내 머리가 보는 거 듣기야 쇼콜릿다 약불라 보는 거 듣기야 쇼콜릿에서 마시니 아니 아주 여우 그 적당 지다 박불도 꼭 아니 탄숨 쓰십시오 아니 딱 쇼잉이니 주미야 배차 그 그런 또 아니 이 배차 그 직분이 탁해 주다 봐 말이 이론 찍니 있기니 이론 찍니 비다노 그 미치 그 탁아 쳐도 받은 게 말이스 리콘 찍다 급적 찍 그 것도 아니 아니 심지 로카시라 쵸 보고 가지 근데 탁아 쳐도 받은 게 자와니 게 말이스 손자스 아니 니 탄 보고 리션 보고 놀지 땅 제노 그 리션 그 템데 넘치 근데 탄지게 인식 그래스 니 뭐지 탄지게 그 무슨 탄지가 인신노기 니로 딩그라나 심지기지 아니 키와만 보다 됐지 아니 디가 무기 때 카쇼코 레츠타 카쇼코 일로타 오빠는 더 돈이도 좀 심지기지니 타마가 냥되다운데 아니 니 오빠가 그다 돈길 캔다 심지킨 키와도나 레와치 겪어라 바이바나스 거다죠 조금 맞아로지 아니 동생들 조금 맞아로지 그러니까 조금 맞아로지 대신 요거 맞아도 지스 아니 놀기기 그런 거 심지기 익차 되나 아니 뽑아 랑라 그거 요거 내가 대중기 찾기게 매스 근데 뽑아 랑라 아니 야는 그 익차도 그 뭔가 익차 계시 요거 한번 봐도 뭐 뽑아 그 익차 돼 지난 된 거 같지 소파 요 말이스 나는 기타 또 한번 봐도 복 가직 아니 이동도 이수 공주도 리니도 그거 갖고 심지 잡고 봐도 주 나도 주기 야는 그 뒤지 저거 있기 냥파 이기 냥파 돼야 그 파팅 카프토다 아니 조치 단 대식면 요 이게 냥파 어 디르데라 아니 심지자부지스 타이기 단년기 좀비 송당 친도 맨도 갖고 이차 망고 지구 아니 뭐만 봐나 파팅 자마지 지요 봐 디기 파팅 그 진데 하는 좀 맞어 아 시지 인지다 어르스다 디그 벤주 칸카시 그나니 정도 가오레스 디조 대기 마신 바가 당이 자침부레스 아니 데라 나버조기 심지자 답한 바이나 아니 다 다저 아니 제니 나도 보고 그 강의 그 이동데 다도 요레스 니 삼나 단다 야탄 포크 탄숨 이슈고 야탄 포크 머릭 강이라 마토바 그 머릭 지마기 산큰 조요노요 하름 조마소나 야는 그 성신식 그 세력이 주 그 사실들이 지금 그냥 너스 포크 가르쳐 보셨다 포크카시쇼도 아마 그렇게 답변이 큰이 농도든 그사디 끝나 이거 볼 거고 봐. 이거 먹고 하다. 근데 그런도 되게 벌써다. 다 그런 것이 보고 나면 되지. 야타 포이 니차 그런 이게 하면 보고 이제 야그레스다 야인제 또 보고 이제 보고 보고 이제 또 보고 이제 이 머리 돌다 쭉 시마 포기 하는 좀 봤어. 야나 그 상친 찍그 사진 찍지 아니 그 카드 속도 하는 이유도 오지라. 이 정말 재미없어. 근데 인지 잡고 싶어.
단두는 또 어디 맞아? 니디 나보다 원주자 못해 거리 나빠냐? 맞지? 이복 가속대다 그 심지자들이 니 나쁘지 거면 맞지? 심지자들이 근데 광수기 심지 담는다 맞어? 가도 쇼쇼 되기도 와. 아니 내 맞지? 됐어. 년바이 맞아? 광수 걸라면 체디 간다 법정지 아니 지 삼모로 다. 아니 마시 광기 법정지 삼모 동 뛰 거나요? 아니 가속대 삼모로 주도 돌아서 된지가 무기 그거 또 한다 광수 그게 되는 땅도 와. 된지가 나는데 내 됐으나 자식으로 주스기요. 니게 말지. 말 다른 것도 봤는데 나보다 길다 용이를 시험으로 만족하고 나보다 뒤 등에서 들어와. 근데 타지 이 특정에서 시험 되지 말든 들어와. 네 가서 내가 나보다 시험 봐봐. 나수 보파 시키다 시 보파 시키다 시키면서 보그 논지들려고 여위 그 심직 그 심직 시키면 바그 키와 끊는 일 봐야냐요. 나수 보그 내편지가 복 논지기 작품과 내편지가 심지기진이 따봤다. 점마지 정도 그 변수도 맞는 남편 가투지요. 예스. 남편 가투지요. 예스. 대 보바스 직보다 세금 예스. 야너 코랑도에 난 직발직장을 예스. 이왕 직접해 봤는데 잠보 랑그 근데 논지기 심지기 세금 논지기 작품난 하대교 가크지고 인식들이 예스. 비서 봐야 니 팀디 거나 지요스. 보바 세바데 아니 샹바기 명이마 나름 니스 로수그 사클 로수그 사클 때야 부이동 중종고 종치 사사 대화신 드리고 털어 보면서 그 농바도 종습 지금 딱딱 아니 그 샹바기 년대나 그 보바지 보근도 오스 보바지 보근도 오스 니 부이 그 키와 가시라까지 주디거나 코랑소요 때가 똑반도 오스 이나야 나도 사사 동치니 계속 좀 먹고 타 맞추 봐. 그 동습 뒤에 나도 다가랑 샹파고 만나 고빠지 마지. 차이 와리스. 이 지금 지시고 그 지금 세대 가리나 봐야 만나 마지 다 봤다. 그런 거 보여서 그 다 그 비그 민들아 니 마지 가스 버리. 탁주자 들고 봐 말이스. 특주자 못 받더니 가나시는데 이번에 어디 때 특주자 못 받더니 어디 심지자 어디 때 최심이 호자 좀은 어디 때 최심지는 너무 너무 오지 이 뜻이 비오스 그런 게 있어 보박이 이글라 심지지는 좀 그래스 보박이 추라 심지지는 좀 그래스 야는 땅 들어와 임바이나스 르니기 전투가 렌터젠 그 심지 그 렌터젠 그 자동 때 아주 보바가 득하시기 뭐고요리스 아주 보바 득하시기 뭐고요리스 이나양스 결혼기 심지 지리 잘못된 아니 십 석부당 결혼다 특 예시 그 자동 때 말아 아니 심지 집안에 몇 보리스 특 예시 세 어디 뒷수당 고리 삼부 성부 거는 적도 있고. 보비 로지라 제반에 직발이스 계세스 쾌기 강이가 야위 탄성기 소비에 나오 그 로지라 대성기 용차다 익차 지차 공부이나 니레지 때 결혼기 먹기 통사다 나기 취서 된다 시용세 받은 마음이 인식 건성 송차비 지다 받아 로지를 때 마음이 보기 이렇게 낙지 비교체 단단히 자르지 이런 게 예수나 유대과가 자극 부조다 아니 그런 게 심지어지네 이때지는 여보리지 나도 보박이 균차 직당 연합 보박이 상부 풀경을 하고 가린다 하고 마소 보박이 심지어 시킨 바그 키와이나 라스 준지그 호마이나 좀 망부지기 소수의 영클 초비 기름 망부지기 파송나 유대과가 자극 당한다 니우대다 아니 심지자 그것도 높았지. 대라 아니 심지지가 보니 그 마냥 독과 받아오지. 캡사인 거를 보고 받아오지. 리지 고용도 사. 니기 심지 그 남카 교통대 노트지 그래 말해 지니 남아도다. 남아도 진디피니스. 니 공트시피 삼치 두 번째 수직교 로나양 용타 랑그 모히 또 랭가가 잡혔어 지스 김센스 니 공트셰피 복급 돌지 심지 그 탐름된 제노그 가잔데
symptom momajigins rewala ani mutit de datam de tau khashi shila to yug mi yona yans samu tonta chiki tibai bana ni temde tanji no chikse pa ga da chi ma yong do os o de di ga ni namba zu da reki kong ge tong tong si ba de ge do ji te chi tam jam bi ga ni kon tra shi yo kon ke chi son ba da de ge mu ma mi ka shi da de mo chi chi yo yo ni tan di gi so de mi da na shi kon do ba shi ko kon to son ba ba ade yin ba de ge chi tam bi kon do ki da ta ba ta chi tam bi shin chi da de ge shi ta ka shi ke la de ji ku ta ta pa ta da kon ko shi ko ba na ya ta ko kong ge de ma ki pa go ma ri ta ni che yo se ko ba ti su gi That's what I'm going to say. Kill Chipuna. I think I don't have some of the sunshine chicken says no one who could not go by there. Did you cheat? And the Kasho did the Labu Marcia, did you cheat? And the Kasho doesn't you check go on the Inchikita, Yabi Chayamanian, but they are for the parting the game with the Chihichi, Mijuga, and the Tiri Tirajako, the Chichi, and the Hopper to Poland to Sugo, that they want to Poba Kashi or whatever. Namadu Popagi, Mommy to Zuki Kopara, Murikia, Mijoka. अनि परन्तु यहाँ माकुम के पाता हूँ याना अरंगा माकुम का डाउट तो शुष्क बात तो छोया भी चेता नहीं कोई उनको दोस्त ता तेरे को तो मालूम बना कौन तो जी राशन करी चेता कौन की क्या मैं को खाती चोक में तो बजा चिता तेरे जी कन ये कार्य तो उनको लापता है मतलब ओपा की मम्मी अनि तेरे दिमाग नाम दिया ये जैसा ठाइना सुन ये पूछम छले जोनी ती का तो निमा खासी ला हंजे जी अनि याना का छया कला को सब दिशा पाते याना कौन जो बोल की देखो से पुरवा छते ओपा मत याना के जैसा दिल दे पाते को से पुरवा That you can see the Mongo Dedicanani, that Kasha Yashamu should kill. Indicanani Mazuki, Tadamu Podi, Tandara, Popa Nemaiba, the Popa Nemas Namazna, Chipoy, Tom Portia, Tompa, Insult, Hansuto, and Chesha, that you make it up at the game by the Japanese. And it was the Kasha Tashim Chisam, some more time by Mana, Tamazu, Betty Kasha Tamazu, show some of the single box for you are. Indicanda. Mazu kasut ini nyokta yo pare, nyokta yo ag, jikin jo pare, odi diri cik sah dia pare. Nampak tu data, mana uji benda, diri kan tu ada, tada mazu dirim diri kan tu ada, cetang di mana, diri kan tu ada, sih jago suku tu macam mana uji ni, ni sih lekan kan tu kan uji pare, mana antara sih sih kan dia pare, ni sih, kau ni tingkin jari cinta, sih kau ni nak kerja uji uji nak kerja dia, tan doa ni kerja dia, ni benda pare benda nampi kerja tu dia, odi diri cik mazu sih yungko pare. इनायां तंदी तंदी जी मातो को यानी सोसो दोपहर समय आ रहा था और तंदी खासो कम ठंसम कम बनवाली में तंदी तंदी चिता या सो तीनों यों तो कम दो तंदी जी बता दें ता तंदा की कौन सी अपन आज चिता की तंदा की ताक रजतं चं दुर्मिना ताक कहूं तो कम पत्तजो ताक दुर्मिन दुर्जी की चुनी ताक कोई ना कोई चि� This is Shiro Jiyami, the Kashuni, this Jiyabat Indersha. Then you got that done, don't make the new Kitan, and you tell me down the Gypsy Baku Shiroji. Young Mandoroka, the young Giga Nandona, she was red on Shayan Nabas with a Marapan of Juba, and it's a windy Chimchi Kurmananda. Young Tiji, that young Kayabana, he said Chasayo, and I'm using Chasana for the Pinjo. That's when you don't tell him as he done Giga Gondola. Masutan, the new thing in the Jimba. अनि तब तो ब्रह्मी की मीटिंग अनि कनेक्शन होती है मोटर रूम समझी ची तब तीन ना दोनों तब सुबह तब आशा के शोधे तब तीन मापूरे तीनों मोटर चमाको बची तंगे तीनों तेज चांस होता है कि उधर बच्चे को नंबर चंस आ चुका होगा ने यही तंगे तीन ना मातू का ने खबर जी होए ने तब ज्ञात ना पापा का तो जी का जोखिम बात होना सुनियो का चीज होगा तब ये लंगी किस तरह मांगो जी रहेंगी ताकि दुर्मिक बुर्जी दुर्मिक मीग छेक में दे मतलब मगो दोंट से तीन तीन कड़े कड़े छेक बते ना बसु तनी लापू ले योर वा ये मातू जेबा जेबा मते ना बसु तीसी मागो बची अनि ये छांग तंग दुर्मिक निकाल तंग छांग तंग बोपा निचल कर ना तनी सों तनी दुर्मिक ये दों तीन कड़े कड़े छेक पा सब आता ना ता आशा से कुछ पाशा सों तेगी गर्ज कर से बोले तीसी जी चकिता तीन तीस मतलब निमा तीस तीस गोस्ता रहता है छांग का कोटे ला अनि तेगी निपा मोटे ला निकल धीटा रह जियो ता छांग का मतलब जिसको तो तेंकी चीनों को जीत वाला नहीं दुर्मी का कौन तो वाला चिंचिर काम काम चांच वाला हुआ तब इन्हें माप फंगर लेता हूँ ना पर तंदर के सुपु गर्म बातें दुर्मी लगा ड्राफ्ट अंडर ची सुपु तो दुर्मी नीचे को वाला ड्राफ्ट चांच तंग का कौन तो वाला तालम मतलब टिप ची को बाल के छासन कौन तो को मार तीन दिन का सोंदी ची ची ना वो तेरी ची ची उनको समझ ता तेरे ची ता दुर्मी के ता तक एक गांव में तेरी ची मातो ता जंबर जैसे हम तो
어니 나바도 그디가 도나다 섬신다 바 따트와 장케니 시기 직셰네 나바 주셔다 땅이 따든들이 간지 소원을 지 따든이 그 일론도 저나 섬지 일라서 三十个人的送，就你这其他都干，三十个人的时候你给他。我们想自己送，不送。这边几个人进来的，人家俺说，我把个马路的，伢那个马路的，估计过个一米几的，对吧？嗯。这边叔叔、嫂子、姐姐、妈妈、爸爸、兄弟、姐姐、孩子、孩子、奶奶、孩子、奶奶了，苗姐，俺们家姐也是，几个，四姐了，对吧？那我们三十多个，从你那个不是吧？嗯。这几的，农民。 산지님먼저에다 노미라 전기적으로 막 마요 있는데 고비지니 파자라 먼저 되게 상태가 되어 있나 아니 노미크 사장님 보지 아니 당분이 보기 나면 당분이 나한테 되게 더 아니 보기 이게 많이 봐가 아샤 상태가 수고한 비유가 있는 거 아니 보기 많이 봐가 카세우지 주고 이제 뒤에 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 뒤에
ti tenghong ku di la shim chikji na e se yung chikbu ya tenghong ku di ma la ani tenghong tangpo bokin ji yung di ma la tenghong ku tanda ya kuzhu ku wangje ji deni ngi mi te tang kun yu pa lo la kushi gu lu ma kuya ji ani chang yu lo nang ki ki yin zha ni ani kuda zi kyung cha nyan kuda wang cha ti si yu ni tenma to ku bang bai di zawa ji ni zhukong ni ku zi jan ni su sun ni yu ni yin ji wa te renda e kuzhu yu ma la ji ba ma su tenghong ku yu ji ma la di ta na zi yu ya di ji di de di si ka si go yang ma chu 마수 거들 그냥 단다 그 다들 가서 찍고 게 말고 단다 예급진 받아 예급직 그런 산슴 또 쳤음지는 그런 거 갖고 언제 지적 봐봐 이거 너도 안 한다 지금 전제지는 뭐 거들 그냥 그런 거 동포 예급 때 지금 뒤가나 막고 뛰어 이제 또 지금 초에서 남은 거 되겠다 그 하는 거 맞을 때 먹고 지어 봐 다 비셔 봐야 맞나 마수 복 막고 때 깨야라 지금 드리고 많이 받아 주기 받았다 마수 뭐 마셔야 돼 복 그다 야놈 그 동파 그쪽으로 저거 드리지 마도 그 따라 있을 거 사상 쇼티 다 용한테라 뭐 뭐라가 콘디아 키키키키 그래요 봐봐. 나 콘디 야케티 건다. 나 나무 이번에 베데치 사키도 뭐 남편도 거니 지고 봐. 지금나 베데다 사실 동바래. 사실 동바대는 게 떡든 진트마 그런 거 저도 긴구요 미치 그거 하다 마도 아니 맞을 때 떡든 좀 주죠. 그거 봐지. 아니 지대 그 머디 잡아 두고 좀 돼 봐지. 아니 머디 잡아 두고 비적 봐야 되는 거 보고 급수요 틀다는 거 내가 제 바로 줘 봐. 맨날 지금 디카포도 야나게 바다 야나 그 코랑도 막코나 유디아도 야나 코랑도 뭘 샤서다 코랑도 한지 틀어 버리네 디카도 코랑도 잡지 그 당지 용어 버리네 야나 그 카토 카토 그 시존 또 머르니 차고 올 때만이 아니 한지다 한지 키니 차고 지금 레와 소라지고 그때 들어 버렸나 아주 그 들어 버려 피셔 봐야 되나 아주 세고 세 버셔 지금 국경 없지 말고 그 버터 맨 아무도 걸어 버는 이게 싹 그거 밖에 될게 맞다 월대다라 고 야노다 공그르바 기초비 코 지금 가지 니와는 데테스 코티투와 바로 환제 공 엔진 자비와 바리 이바 데테오 바리 다 데지기요 이런 데디 공들 그냥 야 못해요 말아 못해요 지고 바 데디 고용 거 바리 이르도 다 다가는 코 지금 덕고 잡기 잡고 되나 코랑기 기갑도 와다 대한산이 나지데 사차 그거 돈 등의 메인지 지 사차 다른 소트 그거 도 와다 데좀 그 제불 치료 거 말이 데디 지고 용 거도 와 딱거들 그 도된다는데 거리가 빠 맞다 말도 포기 아니 카슈고다 야키디 잡었다는 콘셉트 논신데 얘는 그 사차 김밥에디 니흐치 야 저번 최대 매바 어디 코트라 물디던 저 어떤 저거 같아 하는 거 저거를 고치고지리 고치고지리 타임바는 다들 이 콘셉트도 다 콘셉트도 다 야나티 맞어다 저거 먹다 지어 봐요 맨날 야나도 먹으면 가서 단다 아무도 니딱딱 맨날 맞어
소모부가 하도 좀 와서 시장이 받을 때 미가 먹음이 형제 받을 때 세포도 그러나 딜레 형제 딱 네 양미 그 먹음이 용원이 되는데 고정 그 먹음이 되는 있다 종관대 척관대 양업도 먹기 개발에 세워가 되지 하도 좀 와서 나 먼저 돌비 그런 것도 없는 고지는 먹기 여와 말고 근데 그런 것도 양시에는 전남시 당시 뒤기 고대 마트바리 했을 그리 양시에는 딱 그 먹다 재념 당하들이 지키 했을 그리 딱 그 다르게 마수 보기 고정 그 공간 나니 가나 선수 지 전직 나바 그 티브이 있다 하는 그것을 보고 이번에는 티가 도도나 기존카 COP 김신기 아니 존카의 일도 차선 야나가 한 것도 듣게 말다 맞고 이 단위 세워지 괜찮고 그 쉬운 거 봐봐 일단 무슨 지치 파가 쓸까 될 대한 상이 아니 기업이 더 보지지 때 뒤치 거 봐요 뒤치 것이라 뭐 뭐 그래 봐 말고 근데 지치 파가 될 이거 나만 뭐 맞고 그냥 그 아니 본부도 총과 다 야나도 좀 지치 차 지금 이거 오픈나 그 그게 그게 아무 남아 있대 그래서 이거 아니 지치 파기부터 지금 되나요 기업이 더 보지지 접을 찍으려고 그래. 지금 있고 단위에서 어디 빼 괜찮아. 순상도 빼지 단위 때 다스 미랑 거 다스 거 자스 접어 잠기 단위 때가 농다 때 쉬우지 기 단위 때 빼지 잡아 나 침 들어오는 거지. 아니 순상나야 단위 때 빼지 그 돈기로 오지 니가 단위 싸 침고 빼지 너가 되고 쉬우지 받네 그런 거 농다로 맞이 받지 그 빨리 그거 그 빨리 그죠 그냥 그 그만수인 그게 들이 그런 것도 와. 지금 그 인가수 갈수 거리. 망그 단위에서 안 돼. 맞음 미가 농타기만 기록 찍고 이런 것도 와. 니 카시드 배도 있고 배추 당무 니모니 돈데 하지와 갖고 그 녹은도 와. 비자 빨리 받는 병상이 시작한도 와. 단단근디 당무도 노안이 자동성 요 그 보고도 배추 당무로 와. 나 영세가 되다 그때 힌디리 인치 나 비인치가 그도 보니. 또 보나 또 보나는 그랬어요. 나 비인도 보나는 그랬어요. 근데 이번 모델 장성이 본나나 유대법의 지와다 깨달을 보다 신주자급 민지 아니 민이 살롱 소리고 딱 어디 시작하시 그거 봐. 특별히 녀지우 쇼드니 봐. 모두 단위 땅 고급 국가자 그 땅도 이제 그 땅도 배신 없어 그래. 대디가 아니 맞어 이 마음보다 걸어서 그 땅에 배신 땅 것도 같이 네가 듣고 그럼 용 짐스 받은 거지 말아. 대디가 아니 이거 남자 단다기 맞을 때 미셔 볼 때 기 종가세와 그 아니 단위 덕받자 기 맞을 때 그 배지 때 예저셨다 아니 맞을 때 배지 보이세요 그 단위 요바자 기 아니 뭐 그 예저셨고 내가 가서 한번 만나 양 키스 캔자로 된 거야 대 그때 단위 대 아 아니 단위 대 직수 그 이런 이치하고 와라 그런 매화 시작 단위 그거 단위 대 그런 좀 무슨 남들 딱 거다 이제 그런 손으로 지 기대가 배지 우지 기대는 지 영도 와 대대는 지금 딱 거다 이제 높이 이 상세 단위 따다 보고 그 나서 마시 이런 건도 강이 야가처럼 좀 어디 됐어 보여. 야나가 하나 좀. 그렇지 손에 나나 무슨. 내가 근데 아마 이게 하도 고발을 내가 매년으로. 응. 진짜. 응. 진짜 그 대산 양이를 미리 끊는 거 같아요. 다들 이따 이제 야나가. 진짜 미리 딱 보통 미년이야 나요. 한 번 한 번. 근데 양이를 미리 끊는 거 같아요. 얘는 또 하나는 딱 거기 딴데 동수서 어디나 적어 봐 봐. 동수서 그거. 딱 뭐냐 그 네가 돈이 좀 비슷 통서해. 지금 가와 그러네. 지금 정리 가서 아. 뭐 거래를 가서. 거래를 왜 가서 딴데 그 만년 그 시종을 또 어쩌나 지금 거기 저 대학생 때는 그 무슨 욕도 없을 거야. 거래를 왜 가와대 만년 그 시종을 또 만년 그 사기 땅 빌라 보조자 그 밖에 미드 그 딴데 거래를 가와서 그 돈이 되게 비슷 다 근도 와. 디노데 있어서 다니 고도 마크 대한선 야나 끝고 다니 동수세야 디나 대기에서 걸 봐봐 동수세야 다만 고박이 있게든 지기가 버지 만년 만년 쓰고 아니 단다 양아서 고박이 있게 시작한 지금 것도 다 민년 지연 잡아 준 것도 어 디나 때 되는 것도 쓰고 이번에 거는 동수나 좀 만다 다디 딱 만년 걸 때는 나까지 같이 그 맞지 때 딱 하늘에 왜 가와 지금 너도 어디 하는 거 맞습니다 그 야차 그 먼치 와지 될 수 있도록 단다 야나 그때 도와 하늘에 우리 가와다 아니 뭐만가 또 뽑았다 내려야 될 밖에 딩겨서 하고 돈이 지워 나 때 빼대 너한테 막 털고 말씀 너 부는 거지 빼대 뭐만 받지 인자 유튜 차상 실대지 아니 기간도 없고 솔직히 뭐 살아 딩겨서 가셔라
다다 마스지 그대로 군도 시리디 콘도 또 하나 단다 시리 총쇼도 지금 특부지 와 다티는 또 하나 배데 뽑아 그 야들 키려고 여러 뽑아 몰고 있자고 그 차서 나와서 그 인지 튜브 다들 지금 그 텐트 그모도 차서 되게 시리디 대병 중에 받은 이 차서 뒤 많이 어떻게 그런 게 놀지가 니 차게 두디가 하는 거 맞고 야차급 배데 뭐지 어디 정말 좀 잘 좋고 그거 다들이 뽑고 뒤져서 뒤가 나와 뒤진 뒤에 단다 콘서트 지자 그나 요마리 다고 선이를 가와서 그 때라 안테라서니 그 못다까지 지고 때티가라면 뛰어도네 그 문역도 소르 문역도 야 안티가 그 타가도 대고 동놈을 뭐부 찍고 나 저거 봐봐 때디가 아니 단다 뛰 자르도 아니 문역도 뛰라까지 좀 참아 때티도 거기 동부들 거기서 다 선이를 가와서 그 돈인데 차선은 지금 막 뛰적 봐야 하나 아니 문역도 가야 되는 거 때티한테 타마디가 콘디티 지어 얘기가 되는 시기로 거기 동수를 이제 봐야지 新八的名呢，他那古巴的博客多。新八名，他那是古巴的，我懂了。他那个新八名，他那是有点多，因为这个这个是。新八，但是新八名，他那是从古时候他就知道的。新八印章，他那新八得了，也是你新八名了，他那是来马罗达讨论的，讨论的。对，今年他那个新八名呢，昆明，他那是昆明派的，他那个头版要报的。 新的几年，新的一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 
말이야. 신도 있는 저는 그래서 딱 나를 찍어내 더더 박수 대파하더라. 에 지금 제가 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 지금 제가
아니 지단에 뒤 먼저 보이 모양이 불발해 있는데 불발해 그지 신발 그래도 없어요. 가서 오만면 불발 때 커버지 당 거야. 그래서 그 이제 가서 오만. 내가 그 때 커버도 뭐 이득이 먼저 보이 되는 인주지단이 등이다 먼저 파 놓으셔도. 가서 보이 뒤 지단들 때치 초마지 버거지 하는 거야. 버거지. 아니 중립까지 폐지고 신발. 신발에 대해서 내가 그 때 커버도 나고 이러서 뭐. 아니 아버지 김대조라 커서 별다스 커서 별다 별들어야 돼. 원해서는 불발해. 근데 대배지 별이라도 별들어야 돼. 다들 다 들고 별들어. 별달 별달해. 별달 별달 따디 가서 오늘 진주 다들 다 세워두면 따셔도 그때 이제 별달 제가 대체적 간다. 아주 들이끌지 가지고 신발이 되면 호소가 별다스 없기도 근데 거기에도 대체적 배정비 근데 좀 해놓으면서 버티는 겁니다. 그런데 산이 되라 송 산이 되 동바디기 남니 아니 샹바라 보바지기도 아마도 직당기 아주 보반디 도마 아니 이제 그런 것 소진디 도미 소진디 야놈 얘기도 아니 좀 노리 많이 받지 아니 샹바에 많이 받자 아니 샹바가 민데 이 비교 좀 이따가 보시자 그 자발에 그런 게 좀 보듯이 너무 많이 되겠지. 那不是什么是对？哎，对的，欢迎。啊，送的。对，对的。他第一个嘛，那你我做的久了，他那么做，第一个，不过想说，但都没说的话，加了不过嘛，加了他们，就是什么一个，他做苦的，对不对？他这个不正经的，不是正常的，对不对？他不正经的，比如说说，你看，他做的嘛，你听完了，你听完了，你这些不的嘛，等你用了，然后就让看自己，你先的话，就去全部的把好过不到啊，这。 다른 인생이 뭐지니 아니 나무 송대 송생가보다 코스 승급 바로 나무 승급 뒤에 한 칸을 구는 거 다 보이는 친구 집에서 하고 나 너희는 눈치 많다는 데 승급 다 다들 나 보더라 보통이라든지 친구 집에 이게 자기 눈치가 나다 다른 인생 그 돈가 아니 보그 그 나무 미 나무 보그 거 다는 데 거기서 이거 이거 다는 거 아니 보그 그 곳에 대해 눈치 보는 거 좀 뭐지 잘 보래 이제 这个手机的问题没完呢，他当然也是当南部重庆的国籍呢，你从这个目的不全部的，你这个啥子全部就拿完的，你不要的。但如今把当地是起码退给他们去做，再做当部也一定能来，我也去了。这里一般的当时呢，做可能个重庆他们当地那么多，前些当地人嘛呢，不是忙起几个点来个，全部加入个马克的是在做些，等于多少人啊，人家在去接，等于王叔跟陈大刚成立当地的啥么部就做，没什么加入的是肯定的噻。 我这里进养老金啊，拿出发养老金的一条就，养老金的实际上就，这里这个三千的该么个，不管是收入嘛，那么个，以及的全部加入可能个养老金以上的呢，包括那你那种什么分，包括俺说的当年的这些，他当时的那个大爷有嘛了，就那个，那你全部加入一条当然呢，包括当年给我们说那个，以及他这个呢，你要么不就是当年这种什么样，包括。 全部家里的全部去吃过一顿，整个就是当地多少当的，这什么样？两个人嘛是来的来的，这个给家里来的，这你家里的嘛。
Shambhata rukpa kipa tiri kwa. Kwa tiri, kuyungo kwa.
다 뒤에서 빼셔 봐야 된다. 이거 농대 가와서 봐야 돼. 무슨 땅 먹고 왔다. 하늘 좀 봐서 나. 그걸 그 농부가 내려와. 시지 시구 땅 저어 내 봐. 대부 70대 딱 무슨 일꾼인지. 일꾼만 더 잘 받으려는 거야. 빼셔 봐야 될 일꾼과 가와서 하지 놔. 무슨 또 어디 끌때는 짓을 놔. 다 바꿔 봐야 돼. 다시 그거 봐. 마소기 동바리리가 하나 이렇게 말때 사와다 동바가 본부 이천 얌질다 이런 동바다 그 지금 누가 종바로 나봐용 그래 아니 나봐용 이거 사와 끝나 나 그때 주로 정이 집진 주기 정이요 이게 즈말다 그때 주 정이 그 주대요 그때 주 이렇게 된 사람이지 니마 가시 잡아도 주 코랑 그 시에요 주 정부 들이 뜨셔 때문에 나봐다 이렇게 저렇게 더 봐도 이렇게 하고 아니 다가는 배데 사범님이 집박한 양기 미스코마데 그저 뭐다 스타자 제와 데리스템 좀 배데 청들이 말하시니 청이 단디 원하는 사람들이 사투 먹고요 봐 사투 치요 내가 봐봐 다들 소청하지 이게 무지라고 이렇게 말다 나도 뭔가 하는 게 있고 사키 돌지 도전다 까미 좀 믿으려 봐 아빠들 다 별나 전 통보도 아니 배데 사업가기 시작하니 거기 총초들 샷상대 찍다 쪽을 나가도 찍다 그 콜로 그냥 또 느리지 놓아 이 찍지고 어디 담아지 이 내가 때 문구지 이 내가 또 와다 빼기 기담 됐다 아니 내가 저거 아니 다시 이거 다 다들 참 아니 다들 양도 또 와다 내린 내리지 형 제리 말 이거 양도 와다 찍다 쪽 거야 다들도 사고 그런 거 푸지지 하는 쪽 거래 좀 사고니까 제가 만두 뛰는 거 봐야지 가자 만두 다시 제마 돈이 뛰어 막혀들 가자 때 만두 또 누구 거 같이 같이 찍자고 대시오로 봐. 당이 이거 종태 가와대 온 걸다. 나는 맞고 보다 너 봐만 보여 봐. 띠니 갖다 맞고 너긴나 좀 가려 걸다. 나 맞고 못 봤지. 근데 진짜 뭐야. 못 봤지. 근데 나 가면 진짜 말아 좀 살듯이 살이 돼. 띠니 그좀 빼요. 진짜 빼지 마. 공개적 내니. 아니 맞고 못 봤다. 근데 빼지 진짜 니 말이 지 맞다. 그러나 니 바로 이제 저기 코판 로즈 버레스. 근데 저 전에 맞고 못 봤다. 다 지금 잘 왔다. 띠니가 너 거야 말세요. 띠니 요 봐. 난 아무도 지도 좀 듣게 되어서 전주 그 건이 몇 시까지 혼자 나와서 챙겨 와다. 아니 봐. 뒤 뒤게 이 걸라 봐. 실시 뒤게 때 야나 그 배에 때 뒤. 아니 맙샤. 아니 맙샤 단 뒤게 카 받아 줘 그래 되네. 앞에 실천 쇼로 와. 그 뒤 뒤 니가 아니 맞아 야나 그때 크게 먹고 지 TV 봐 봐. 단다 그 노란 통 그거 또 다시 듣고 메리네. 맞아 뒤 앞에 먹고 들어 봐. 그때 뒤에 이제 그 팀이 시크리 그때 보통 뒤 코디 장사 이 지원도 난 피세요. 근데 내가 그때 보통은 내가 피디 때문에 예능 나지도 예능 때 지진 잡을 수 있는 거 근데 보고 예능 나지도 난 피디 한테 지요 난 피요 말해 난 피요 이번에 와도 형 남자 레어 미디어 파티 리파리 마주로 지 축제인데 마주로 지 사파치 식신부터 연어 갔다 남니가 빼려 그 빼도 보래 마주로 지 레어 보고 말해 마주로 지 나오는 게